އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް ޕްރޮޖެކްޓެއް ޖައްސަން މި ތައްޔާރުވަނީ. މިހާރު މިގޭ މީހުން ބޭނުންވަނީ އޮޓޮމެޓިކުން އޮން އޮފް ލައިޓެއް ހަދަން ވެގެން. ދެން އިރުއޮއްސުނީމަ ލައިޓު ދިއްލިފަ، އިރުއެރީމަ ލައިޓު ނިވޭ. ދެން އަހަރެން ސެންސަރެއް ހަދާނަން، ދެ ސެންސަރު، ޑީސީ ސެންސަރަކާ އޭސީ ސެންސަރަކާ. އެއީ 1000 ވޯޓުގެ ލައިޓު ދިއްލޭނެ. ދެން މިހާރު މި ތައްޔާރުވަނީ ޕްރޮޖެކްޓް ޖައްސަން. މިހާރު 12 ވޯޓު 150 އެމްޕިއަރުގެ ބެޓެރިއަކަށް ސެންސަރު ގުޅައިގެން ޓެސްޓް ކޮށްލަން ވެގެން މިއުޅެނީ. މީ 150 އެމްޕިއަރުގެ ބެޓެރި 12 ވޯޓު. ދެން މި ޓެސްޓް ކޮށްލަނީ. މިހާރު އައްވަށް ދިއްކޮށްލީމަ އެ ނިވެނީ. ދެން އަނދިރިކޮށްލީމަ، އަނދިރިވީމަ އެ ދިއްލުނީ. މިހާރު ޑީސީ ސެންސަރު ބައި މިއޮތީ އަތުރާލެވިފަ. ޓެސްޓްކޮށް ނިމުނީ. ދެން އޭސީ ސެންސަރު ވެސް ބޭނުން ކުރާނެ މި ބައި. ދެން މީގެ ތެރެއަށް އަހަރެން އިތުރު ކޮށްލާނެ މި ސުވިޗިން ޕަވަ ސަޕްލައި އިތުރު ކޮށްލަން ޖެހޭ. މީގެން އޭސީ މިއަށް ދިނީމަ މީގެން ޑީސީ ފޮނުވާނެ މިކޮޅަށް 12 ވޯޓު. އޭރު މީތި އިތުރުކޮށްލީމަ ވާނެ އޭސީ ސެންސަރަކަށް. މިހާރު ޑީސީ ސެންސަރ މިހިރީ ހަދާ ނިމިފަ. ދެން މި ޓެސްޓް ކޮށްލަނީ ބެޓެރިއަށް ގުޅާފަ މިހިރީ. ދެން އަލި ލައިޓު އޮފް ކޮށްލީމަ ދިއްލޭނެ. މިހާރު އޭސީ ސެންސަރު ވެސް މިއޮތީ ނިމިފަ. ޓެސްޓު ކޮށްލަން ވެގެން މަން. މިހާރު މި ޑީސީ ސެންސަރު 150 އެމްޕިއަރގެ 12 ވޯޓް ބެޓެރިއަކަށް ގުޅާލާފަ މި. މިހާރު މި ލައިޓަށް ގުޅާ ނިމިފަ. ދެން މިހާރު މި އިންތިޒާރު ކުރަނީ އިރުއޮއްސެންދެން. ދެން އަނދިރީމަ އޮޓޮމެޓިކުން ދިއްލޭނެ. މިހާރު ލައިޓު މިހިރީ ދިއްލިފަ. 5ގަޑި 50ގަ ލައިޓު ދިއްލޭނެ. ދެން އިރުއެރީމަ އަލިވީމަ އޮޓޮމެޓިކުން ލައިޓް ނިވޭނެ. ދެން މިހާރު އޯޑަރެއް ލިބިއްޖިއްޔާ މިހާރު ސެންސަރު ހަދާދެން، އޮޓޮމެޓިކް ސެންސަރު.